신랑이 제가 불닭을 사달라고 했더니 3개나 사왔어요. 3개. 그래서 가끔씩 너무너무 맵고 짜고 자극적인 게 먹고 싶을 때는 불닭을 먹어요. 한 진짜 몇 달에 한 번? 근데 항상 매워서 못 먹었는데 치즈 불닭은 진짜 너무 괜찮네. 약간 맵찔이도 살짝 도전해 볼 수 있을 만한. 음. 제가 호르몬 주사를 맞고 있어가지고 감정 기복도 너무 심하고 맨날 화내고 그러는데도 신랑이랑 애기가 진짜 너무너무 잘 받아주고 견뎌주고 해서 진짜 고마워요. 물론 저는 원래 좀 예민한 사람이었지만 호르몬 주사를 맞으면서 조금 더 까칠해졌다 라는 걸 저도 느끼기 때문에 확실히 가족들은 더 힘들지 않을까라는 생각을 하는데 우는 거 아님 땀 닦는 거임. 땀이 그냥 물론 이렇게 매운 걸 먹어서 땀을 낼 때도 있지만 이 호르몬 주사를 맞으면 갱년기 증상 때문에 그냥 막 차 이렇게 후진하다가도 땀이 확 나고 그냥 막 설거지 하다가도 막 땀이 여기서 똑 또르륵 또르륵 떨어지고 이런 겨드랑이나 뭐 배 부분에서도 안 나던 평생 안 나던 땀이 막 그냥 비 오듯이 주르륵 주르륵 떨어지는데 호르몬 주사 회차가 갈수록 처음에는 되게 좀 불쾌한 그런 식은땀이었다면 점점 무거워져요. 되게 우울감도 심해지고 어쨌든 불닭 얘기하다가 왜 호르몬 주사까지 왔는지 모르겠지만 호르몬 주사 정말 너무너무 무섭다. 이 호르몬을 거스르는 게 정말 쉬운 일이 아니다. 그냥 생리 주기를 겪으면서 우리가 보통 호르몬의 노예가 된다고 하면서 엄청들 힘들어 하시는 거에 한 5, 60배 된다고 생각하면 될 것 같아요. 갑자기 슬퍼지네. 하지만 가족들이 잘 지원해주면 무사히 견뎌낼 수 있다. 맞아요. 땀이 나네 또.